పురుగును పట్టేసింది. సో అన్ని అడ్జస్ట్ పనిచేస్తుంది, క్యాన్ లోకి పడుతుంది. సో ఇలా క్యాన్ అయితే పాలు గుంజే తక్కువ గుంజుతుంది, 1:50 అయితే ఎక్కువ గుంజుతుంది అని అన్నాడు. లేదు స్పీడ్ ఎక్కువ ఉంటుంది అని కానీ ఎయిర్ లోడ్ అవుతుంది. సో ఫిట్టింగ్తో కలిపి ట్రాన్స్పోర్ట్ పైప్ లైన్ ఫిట్టింగ్ మొత్తం. అన్న మీ గుడ్ నేమ్? ఆర్ జయకృష్ణ. ఓకే, ఆర్ జయకృష్ణ. ఓకే, బార్డర్స్ ఉన్నాయి కదా. ఓకే, ఇది 1/2 HP మోనో బ్లాక్ అంటాం. ఎందుకంటే ఎక్కువ ఉంటే ఏమైందంటే మోటార్ హీట్ ఎక్కువ. సో అందువల్ల మనం లిమిటెడ్ వెర్షన్ ఒక ఇంటికాడ 250 HP బెల్ట్ డ్రైవ్. బెల్ట్ డ్రైవ్. ఓకే, బెల్ట్ డ్రైవ్. బెల్ట్ డ్రైవ్. ఓకే, 1/2 HP బెల్ట్ డ్రైవ్.